우리 병원 한 번만 가보자. 이거 시작이네. 내가 뭘 그렇게 잘못했는데? 너 밤마다 화통살만 먹고 있어. 이거 완전 전쟁이라니까. 코 좀 골면 그냥 이해하면 되지. 뭘 또 병원 타령이냐고. 난 지금 남편이랑 자는 게 아니라 기차랑 자는 중. 역시 잠이 보약이야. 몸이 가볍잖아. 자고로 사람은 침대에서 자야 돼. 잘 잤니? 난 소파에서 밤샜는데 넌 곰처럼 잠 잘 자더라. 뭐라고? 내가 말을 말아야지. 여보, 나 어제 또 소파에서 잤어. 에? 진짜? 나 몰랐네. 와, 나 진짜 피곤했나 봐. 몰랐어. 와, 몰랐어. 우리 병원 한 번만 가보자. 요즘 수면 클리닉 많대. 간단하대. 또 시작이네. 내가 뭘 그렇게 잘못했는데? 잠 좀 자는 게 그렇게 죄야? 잠 좀 자는 게 아니고 너 밤마다 화통살만 먹고 있어. 이거 완전 전쟁이라니까. 이렇게까지 예민할 일이야? 코 좀 골면 그냥 이해하면 되지. 뭘 또 병원 타령이냐고. 예? 나 지금 2달째 거실에서 자고 있어. 같은 집에서 살면서 왜 맨날 나만 피해봐야 되는데? 소리 좀 낮춰. 누가 들으면 내가 무슨 폭군인 줄 알겠다. 너 폭군 맞아. 나 밤마다 고막으로 폭행당하고 있어. 이거 3달째 말했는데 너 맨날 코 골면서 하고 그냥 자버리잖아. 그래, 내가 죽일 놈이지. 그럼 따로 자면 되겠네. 뭘 그걸 매번 또 이혼하자는 듯이 말을 해. 저 지금 매일 밤 정신적으로 쫓겨나고 있어요. 이런 코골이 스트레스도 이혼 사유가 되나요?